హలో ఫ్రెండ్స్, వెల్కమ్ మెడిహెబ్స్ వెల్నెస్. ఈరోజు వెల్నెస్లో మన పరిసరాల్లో లభించే, మన వంటింట్లో లభించే కొన్ని పదార్థాలతో ఒక ఆరోగ్యవంతమైన కషాయాన్ని తయారు చేసుకుని నేర్చుకుందాం. సో ఇది కషాయం అనే కంటే టీ అంటే ఇంకా చాలా బాగా ఉంటుంది. దీనిలో ముఖ్యంగా మనము తులసి ఆకులను యూజ్ చేస్తాం కాబట్టి తులసి టీగా మనం చెప్పుకోవచ్చు. మా మెడిహెబ్స్ వెల్నెస్ తులసి టీని ఎప్పటి నుంచో ప్రమోట్ చేస్తోంది. మీకు అమెజాన్లో అవైలబుల్ ఉంటుంది. మెడిహెబ్స్ అని మీరు అమెజాన్లో చూస్తే మా ప్రొడక్ట్స్ అన్నీ ఉంటాయి. మీకు ఆరోగ్యానికి చాలా ముఖ్యమైనవి ఈ ప్రొడక్ట్స్ అన్ని. దీనిలో ముఖ్యంగా చూడండి, కృష్ణ తులసిని యూజ్ చేస్తాము. ఈ కృష్ణ తులసి ఆరోగ్యానికి చాలా మెరుగైందని చెప్పుకోవచ్చు. తులసిలో కూడా చాలా రకాలు ఉంటాయి కదా, 5-6 రకాల తులసీలు ఉంటాయి, తులసి మొక్కలు. ఈ తులసి మొక్కల్లో మెయిన్లీ కృష్ణ తులసిని మనం ఉపయోగించడం వల్ల మనకి ఆరోగ్యానికి చాలా రకాల ఉపయోగాలు ఉన్నాయి. సో ముఖ్యంగా మనం ముందుగా వాటర్ వేసుకున్నాము. ఒక గ్లాస్ బావు వాటర్ మనం తీసుకున్నాము. దీనిలో ఒకటిగా మనము ఆ నీటిలో వేస్తూ తులసి కషాయాన్ని తయారు చేసుకుంటాము. ఇది తులసి టీని. గుప్పెడు తులసి ఆకులు, గుప్పెడు అంటే మనము ఒక 5-6 రెమ్మలు, మనం అంటే ఒక 5-6 లీవ్స్ కలిపి ఒక రెమ్మలాగా తీసుకుంటాం కదా, దాన్ని మనము తులసి ఆకులను శుభ్రంగా కడిగి వాటర్లో మరిగించాలి. ఆ తర్వాత వాటితో పాటే అల్లం ముక్క కానీ, లేదంటే సొంటి అంటే మీకు తెలుసు కదా, అల్లము ఎండిపోయిందని సొంటి అంటాం. సొంటి పొడి ఉంటే గనక ఒక గ్లాసు బావు వాటర్ కి మనం గుప్పెడు తులసి ఆకులు తీసుకున్నాం కదా, దీంతో పాటు ఒక 1/4 స్పూన్ సొంటి పొడిని వేసుకోవచ్చు. లేదంటే మనకు అల్లం ఫ్రెష్ గా ఉంటే గనక ఒక చిన్న ముక్కని క్రష్ చేసుకొని కచ్చాపిచ్చా దంచుకొని ఈ విధంగా దాన్ని మనము తులసి ఆకులతో పాటు దాంట్లో వేసేసి మరిగించాలి. ఆ తర్వాత వీటితో పాటు తులసి ఆకులు, ఆ తర్వాత అల్లం క్రష్ చేసింది మరిగిస్తూ, దీంతో పాటు మిరియాలు, ఒక మిరియాలు 5-6 పీసెస్ మాత్రమే. మిరియాలు మీకు తెలుసు కదా ఎంత ఘాటుగా ఉంటాయో. ఈ మిరియాలని మనం 5-6 పీసెస్ మెత్తగా కచ్చాపిచ్చా దంచేసేసి దాన్ని మనము దాంట్లో వేసుకుంటాం. సుమారుగా ఇంత పొడి. ఇదే కషాయంలో మరిగించుకోవాలి. ఈ మిరియాల పొడిని వేసేసి మరిగించుకోవాలి. ఆ తర్వాత దీనిలోని పసుపు చూడండి, ఎప్పుడైనా మనం మార్కెట్లో రెడీమేడ్ పసుపు ప్యాకెట్ కొన్నామంటే మనకు చాలా హెల్త్ ప్రాబ్లమ్స్ అటాక్ అవుతాయని చెప్పొచ్చు. అదే మనము ఇంట్లో తయారు చేసుకునేది అవుతాయి. ఇంట్లో తయారు చేసుకోవడం అంటే పచ్చి కొమ్ములు తీసుకొచ్చుకోండి. మీరు చక్కగా పచ్చి కొమ్ములు తీసుకొచ్చుకొని లైట్ గా ఉడికించి దాన్ని స్లైస్ సన్న ముక్కలు చేసి ఎండలో పెట్టేసుకొని అది డ్రై అయిపోయాక పొడి చేసుకొని మీరు ఇంట్లో వాడుకోండి హ్యాపీగా. అది మనకి 100% క్వాలిటీగా ఉపయోగపడుతుంది. సో ఈ పసుపు వేసేసాము. ఆ తర్వాత మనకి స్వీట్నెస్ కావాలి కదా, స్వీట్నెస్ కోసము చూడండి, ఇది బెల్లము కొద్దిగా దంచేసుకొని, దేశీ బెల్లం వాడాలి, లేదంటే కండ చక్కెర గాని వాడవచ్చు. దాన్ని మనకు స్వీట్నెస్ తగినంత స్వీట్నెస్ ఎంత కావాలి అనుకుంటే అంత స్వీట్నెస్ కోసం అంతా దాంట్లో వేసి ఒకసారి స్పూన్తో కలిపేసుకొని బాగా మరగనివ్వాలి. సో ఇంతేనండి దీంట్లో వేసే పదార్థాలు. మనం బెల్లం వద్దు అనుకుంటే హనీ కానీ, ఇప్పుడు ఇది మనం బాగా మరుగుతుంది కదా, ఈ మరిగిన దాన్ని వడపోసిన తర్వాత తేనె కలుపుకోవచ్చు. తేనె మనము న్యాచురల్ గా ఉంటే చాలా మంచిది. న్యాచురల్ తేనెని మీకు నచ్చినంత స్వీట్ గా ఒక 2 స్పూన్ వేసేసుకొని మనం వడపోసినాక తేనెని కలుపుకొని తాగాలి. వేడిగా ఉన్నప్పుడు ఇలా మరిగిస్తే ఏమవుతుందంటే అది విషంగా మారుతుందని చెప్పొచ్చు. తేనె మనం మరిగించకూడదు, ఎప్పుడు వేడి చేయకూడదు తేనెని. ఓకే, చూడండి ఇలా అయిన కషాయాన్ని మనం హ్యాపీగా, దీంట్లో మనం బెల్లం వేసాం స్వీట్నెస్ కోసం. ఓకే, సో ముందుగా తులసి ఆకులు వేసాము, ఆ తర్వాత అల్లం క్రష్ చేసి వేసాము, మిరియాలు ఒక 5-6 మిరియాలు క్రష్ చేసి వేసాము, దాంతోపాటు స్వచ్ఛమైన పసుపును వేసాము, తర్వాత సో స్వీట్నెస్ కోసం బెల్లం వేసాము. అంతే ఫ్రెండ్స్. సో దీన్ని మనము ఒక 1.5 కప్ 2 కప్స్ గా మారుతుంది. అంటే కొద్దిగా మరగనిస్తాం కదా, కొద్దిగా తగ్గిపోతుంది కదా యాక్చువల్ గా. సో దాన్ని 1.5 కప్ గా మనము యూజ్ చేసుకోవచ్చు. చూస్తున్నారు కదా,
తులసాకులు అన్నీ మరిగిపోతున్నాయి. సో మరిగిపోయిన దాన్ని మనం చక్కగా ఒక చిన్న కప్పు ఉంటుంది కదా, టీ కప్పులో ఒక 3 పావుల వంతు టీని మనము చక్కగా ఒక 4-5 టైమ్స్ రోజుకి మనం తాగొచ్చు. దీనివల్ల అసలు చాలా ఉపయోగాలు ఉన్నాయండి. సో ఎలాంటి ఉపయోగాలు అంటే మన బాడీ మొత్తం డిటాక్సిఫికేషన్ అవుతుంది. డిటాక్సిఫికేషన్ అంటే మన బాడీ లోపలి మలినాలని తీసివేయబడుతుంది అనమాట. ఆ తర్వాత ఇమ్యూనిటీ బూస్టర్ గా కూడా పనిచేస్తుంది. ఆ తర్వాత మనకి ఎలాంటి జ్వరాలు ఉన్నా కానీ జ్వరాల్ని కూడా తగ్గిస్తుంది. తర్వాత కోల్డ్, కఫ్, ఇంకా రెస్పిరేటరీ ప్రాబ్లమ్స్, థ్రోట్ కి సంబంధించింది, మనకి డైజెషన్ కి సంబంధించిన ప్రాబ్లమ్స్, ఇలాంటివన్నీ కంట్రోల్ అయిపోతాయండి ఈ కషాయం తాగడం వల్ల. సో ఆ తర్వాత చెప్పాలంటే మనకి స్ట్రెస్ గా ఫీల్ అవుతాము, మనకి బీపీ హెవీగా ఉన్నట్టుగా స్ట్రెస్, పనిలో స్ట్రెస్, ఆలోచనలతో స్ట్రెస్ గా ఫీల్ అవుతాం. ఆ టైంలో కూడా మనం ఇది తాగినట్లు అయితే చాలా రిలీఫ్ అవుతుంది మీకు. సో హార్ట్ కి, మనకి హృదయానికి చాలా కూలింగ్ ఎఫెక్ట్ ఇస్తుంది. హృదయాన్ని మనకి కంట్రోల్లో ఉంచుతుంది అనమాట. ఒకసారి మనకి గుండె దడలాగా వస్తుంది, గుండె నీరసంగా ఉంటుంది. అలాంటి టైంలో ఈ తులసి టీని తాగితే మనకి చాలా కూల్గా అవుతుంది అనమాట మన బాడీ. ఆ తర్వాత ఏంటంటే డయాబెటిక్ పేషెంట్స్ కి అయితే చెప్పవద్దు, చాలా మంచిది ఇది, కంట్రోల్లో ఉంచుతుంది అనమాట. ఆ తర్వాత ఏంటంటే కిడ్నీలో స్టోన్స్ ఉన్నాయనుకోండి, వాటిని కరిగించేందుకు కూడా ఇది ఉపయోగపడుతుంది. ఆ తర్వాత ఆర్థరైటిస్ అంటాం కదా మనం, జాయింట్ పెయిన్స్ అంటాము, వాత నొప్పులు అంటాము, బాడీ స్వెల్ గా ఉంటుంది. ఓకే, సో అలాంటి వాళ్ళకి చాలా ఉపయోగం అండి. ఎసిడిటీ ప్రాబ్లం ఉంటే గనక చూడండి ఎన్ని ప్రాబ్లమ్స్ ని కంట్రోల్ చేయడానికి ఇది ఉపయోగపడుతుందో తెలుసుకున్నారు కదా. చాలా ఉపయోగం ఇది.